మన ఇంట్లో చిన్న పిల్లలున్నారంటే, మనకు 2 కళ్ళున్నా కూడా సరిపోదు. ఏ సెకండ్‌కి ఏం చేస్తున్నారా అని భయపడుతూ ఉంటాము. అలాగనే ఇలా ఎలక్ట్రిక్ బోర్డ్స్ కిందనే వాళ్ళకి అందుబాటులో ఉన్నాయంటే, వాళ్ళు మాటి మాటికి స్విచ్ ఆఫ్‌లో, ఆన్‌లో చేస్తూ ఉంటారు. అలాంటప్పుడు ఈ ప్రొడక్ట్ చాలా యూజ్‌ఫుల్ అవుతుంది. ఇది 2 సైజెస్‌లో వస్తుంది. ఇదొచ్చేసి సాకెట్ దగ్గర మనం ఇలా ఇన్సర్ట్ చేస్తే గనక ఎలాంటి ప్రమాదం ఉండదనమాట. ఇది చాలా టైట్‌గా ఉంటుంది. మనం తీయడానికే చాలా కష్టంగా ఉంటుంది. అలాంటిది చిన్న పిల్లలు తీయాలంటే ఇంపాసిబుల్ ఇంకా వాళ్ళకి తీయడానికి. ఈ ప్రొడక్ట్ నేను మీషోలో తీసుకున్నాను. నాకు ప్రైస్ రూ. 141 పడింది. కోడ్‌నయితే కామెంట్స్‌లో పింక్ చేసుంటాను. ఈ వీడియో మీకు యూజ్‌ఫుల్ అయిందనుకుంటే నా ఛానెల్‌ని సబ్స్క్రైబ్ చేసుకోండి.